추석이 있어서인지 마음이 바쁜 9월입니다. 그래도 여유로움으로 이 시간 함께 해주십시오. 끈, 신달자. 내가 건너온 강이 손등 위에 다 모여 있다. 무겁다는 말도 없이 손은 잘 받아주었다. 여기까지 오느라 꽤 수척해 있다. 툭툭 튀어나온 강줄기가 순조롭지 않았는지 억세게 고단하게 보인다. 허겁지겁 건너오느라 강의 성도 이름도 몰라 우두커니 쳐다보기만 하는데 뭐 이름을 알아 무엇하냐며 손사래를 치는 것인지 퍼런 심줄 줄기가 거칠게 건늙어 보인다. 그 강의 이름을 그냥 끈이라 하자. 날 놓지 못하고 기어이 내 손등까지 따라와 소리 없이 내가 건넌 세월의 줄을 홀쳐매고 있으니 자잘한 잔물결이 손등 전체에 퍼져 내가 아무리 떨쳐버리려 해도 세월의 주름은 더 깊게 내 손을 부여잡고 있다. 그 세월 소나기 힘이 장난 아니어서 아예 잠 못 드는 밤 800일을 하고 그 강줄기들과 함께 흐르려 한다. (3일간의) 유배. 올 장마가 마른 장마라는 예보가 있었다는 얘기를 전해 듣고는 걱정을 했더니 잘못된 정보였다. 시원스런 장맛빛 소리가 차츰 요란스럽다 못해 두려움을 느끼게 한다. 그것도 심야에 집중되다 보니 두려움이 더하는 것 같다. 부서질 곳도 무너질 곳도 없으니 괜한 걱정이긴 하지만 천둥 소리와 더불어 불어닥치는 바람 소리와 빗소리는 어둠을 삼키고 잠까지 달아나게 한다. 밤새 요란을 떨던 장맛비는 아침 낮을 즈음 강도를 절반 이하로 줄었지만 TV는 물론 와이파이마저 먹통으로 만들어 놓았다. AS 전화를 시도했으나 왼종일 통화 중 3대 9년 만에 접속된 전화기 저편에선 자신 없는 소리만 반복하고 있었다. 결국 결론은 비가 그쳐야 복구가 가능하다는 얘기를 그렇게 길게도 늘어놓았다. 이 비가 언제쯤 그치려나 하늘을 쳐다봐도 답이 보이지 않는다. 아이패드도 무용지물이 되고 노트북을 켜고 영상 작업이나 하자 하고 프로그램을 실행시키니 웬걸 실행될 기미가 없다. 생각해보니 요즘 프로그램이란 게 인터넷에 접속이 가능해야 실행이 가능하게 프로그래밍 되었다는 걸 미처 몰랐다. 노트북마저 쓸모없는 먹통이 되었다. 이제 마지막 남은 외부와 정보를 나눌 통로는 핸드폰밖에는 없다. 그나마 핸드폰 사용자들의 밥줄인 약정 데이터가 월말이라 소진되고
저속 통신으로 데이터를 쓸 수 있다는 메시지가 뜬 지 오래다. 평소 유튜브 시청에 데이터를 아낌없이 썼다는 얘기다. 비가 그칠 때까지 뭘 하며 살지? 엎친 데 겹친다는 얘기대로 손자 아이가 할아버지 핸드폰을 써야겠단다. 중요한 일들이 많아 어쩔 수 없이 할아버지 데이터를 써야 한다며 미안해했다. 핸드폰마저 빼앗기고 멍청하게 앉아 비 그치는 것을 기다리는 것도 한두 시간이지. 이것 참 미칠 일이다. 이참에 책이나 읽고 글이나 좀 써야겠다. 생각은 뻔한데 책이 손에 잡히지 않는다. 이럴 때일수록 노트북 생각이 간절하니 이를 어쩔까. 에라 잠이나 자자. 자다 일어나 서성이고 멍 때리고 이 짓으로 꼬박 2박 3일을 버티고 나니 사는 게 아니다. 아침에 일어나 보니 비가 그치고 집 앞 전신주에 낯선 사람이 오르내리고 있었다. 그렇게 반가울 수가 없다. 그것도 전날 전화로 살려달라 예절한 호소 덕에 일찍 왔단다. 1시간의 공사 끝에 세상의 문이 열리고 죽었던 목숨이 살아나는 듯한 기쁨을 맛볼 수 있었다. 살다 별일을 다 겪는다 투덜대긴 했지만 또 다른 원시 세상을 경험할 수 있었다. 다음엔 어떻게 대처해야 하지? 선돌과 고인돌로 대변되는 난 인터넷 세상을 어떻게 준비해야 할까? 깊이 생각해야 할 과제를 찾은 것 같다. 시편 47편. 지휘자에게 코라의 자손들. 시편. 모든 민족들아 손뼉을 쳐라. 기뻐 소리치며 하느님께 환호하여라. 주님은 지극히 높으신 분이시고 경외로우신 분, 온 세상에 위대하신 임금이시다. 민족들을 우리 밑에, 교례들을 우리 발 아래 굴복시키셨네. 우리에게 골라주셨네. 우리 상속의 땅을. 당신께서 사랑하시는 야곱의 자랑을. 셀라. 하느님께서 환호소리와 함께 오르신다. 주님께서 나팔 소리와 함께 오르신다. 노래하여라. 하느님께 노래하여라. 노래하여라. 우리 임금님께 노래하여라. 하느님께서 온 누리의 임금이시니 찬미가를 불러라. 하느님께서 민족들을 다스리신다. 하느님께서 당신의 거룩한 오좌에 앉으신다. 문민족의 귀족들이 아브라함의 하느님 백성이 되어 모여온다. 세상의 방패들이 하느님의 것이니 그분께서는 지극히 존귀하시어라. 오늘도 들어주셔서 고맙습니다.